자, 오늘은 리어 휀다 방음을 해보도록 하겠습니다. 자, 리어 휀다 같은 경우에는 저런 커버들 일단 다 탈거를 해주셔야 됩니다. 플라스틱으로 탈거해 주시고, 바닥에 카펫 탈거해 주시고. 자, 그리고 이 차는 그랜저 HG 차량입니다. 그리고 저거 탈거하는 방법은 볼트나 키 같은 거를 다 뽑아 주시면 돼요. 일단 제일 밑에 것부터 빼낼게요. 요거는 그냥 뭐 드시면 빠집니다. 스페어 타에 있는 자리 여기서 드시면 빠지고. 요 차는 그리고 LPG 차량입니다. LPG 차량. 일반 승용차 같은 경우에는 저런 커버가 없겠죠. 그냥 뭐 바닥이 평평합니다. LPG 차량 같은 경우에는 저런 LPG 차 커버가 있는 차도 있고 없는 차도 있고, 뭐 있으면 탈거를 해주시면 되고요. 그리고 안에 있는 뭐 철판을 제외하고는 다 탈거를 해주신다는 생각으로 하시면 됩니다. 스페어 타이어는 스페어 타이어 고정하는 거 요거 풀어주시면 스페어 타이어가 나오고요. 뭐 요즘 같은 경우에는 스페어 타이어가 없는 차들도 상당수 있습니다. 없는 차들 같은 경우에는 그냥 작업하시면 되겠죠. 그리고 이 차 같은 경우 안에 보시면 지금 뭔가 습기 같은 것도 있습니다. 안쪽에서 뭔가 습기가 올라와서 찰 수도 있고, 요거 같은 경우에는 방진 매트로 작업을 하시게 되면 저런 습기 같은 것도 안 올라옵니다. 그리고 한쪽에 마감재나 요 플라스틱 커버 요것도 탈거를 해줄게요. 자, 요거 탈거하는 방법은 안쪽에 잘 보이실려면 모르겠지만 키가 있습니다. 요런 키 있고, 요 밑에는 뭐 돌려서 뽑는 키, 위에는 그냥 리무버로 뽑아서 내는 키, 요 두 가지 타입이네요. 차마다 다 다르기 때문에 요거는 그냥 보시고 뽑아야 될 것처럼 생겨 있습니다. 뭐 숨어 있는 키는 없기 때문에 보시고 뽑아야 될 것 같은 거는 뽑아 주시면 돼요. 차마다 다르다고 했지만 대부분 이런 방식이에요. 이런 식으로 리무버로 그냥 뽑아 올려 주시면 됩니다. 이렇게 두 개가 있고요. 반대쪽에도 똑같이 두 개가 있습니다. 그걸 다 뽑아 주신 다음에 이걸 들어 주시면 되는데, 요거는 위쪽으로 들어 주시면 돼요. 키 방향이 위쪽으로 돼 있고, 그냥 뽁 하고 들어 주시면 다 뽑히게 돼 있습니다. 따로 공구 같은 거 필요 없고요. 그냥 손으로 위쪽으로 들어 주시면 돼요. 이런 식으로 이렇게 들어 주시면 자연스럽게 뽑히죠. 그리고 뽑다 보면 이런 키가 철판에 붙어 있는 경우가 있습니다. 이런 거는 리무버로 제거해 주셔서 다시 원래 있던 위치에 다시 끼워 주시면 됩니다. 자, 안쪽에 보시면 이 차는 볼트 두 개 있고요. 요거를 전동으로 풀어 줄게요. 그냥 빠르게 안 돌리고 그냥 이렇게 보여드리겠습니다. 자, 요거는 10mm 볼트. 대부분 요런 타입들이 있습니다. 뭐 그물을 걸 수 있게 이렇게 되어 있는 타입은 10mm 볼트로 풀어주시면 되고, 볼트 푸시고 볼트 잃어버리지 않게 저렇게 꽂아 주시면 나중에 볼트 찾기가 편합니다. 요렇게 하면 대부분 다 풀어주시는 거고요. 그리고 뭐 차마다 조금씩 다 다르기 때문에 뭐 보이는 거를 다 풀어주신다고 생각하시면 됩니다. 그러면은 저 플라스틱 커버가 쉽게 빠집니다. 요 커버 같은 경우에는 그렇게 뭐 딱딱한 재질의 커버가 아니기 때문에 뭐 강하게 하셔도 안 부러집니다. 그냥 과감하게 이렇게 뭐 푹 접어도 안 부러지니까 편안하게 이렇게 탈거를 하시면 됩니다. 자, 그리고 탈거를 하시고 나서 요 플라스틱에 있던 뭐 키나 뭐 피스나 볼트 같은 경우에는 이렇게 한꺼번에 같이 놔두시는 게 좋아요. 그래야 나중에 조립할 때 안 헷갈립니다. 이렇게 하시는 걸 추천드릴게요. 그리고 반대쪽도 마찬가지로 보이는 걸 다 풀어주시면 됩니다. 키는 뽑아주시고 볼트나 피스류는 다 풀어주시고요. 이렇게 숨어있는 저런 것들도 있습니다. 한 번씩. 그리고 다 풀었다고 생각해서 뜯으실 때 뭔가 걸리는 게 있다, 그럼 그 부분에 있는 피스나 볼트 풀어주시면 돼요. 간단합니다. 이거는. 그리고 뭐 이거는 잘못한다고 해서 부러지고 뭐 그런 거 아니니까 편하게 하셔도 됩니다.
그리고 트렁크 같은 경우에는 굉장히 좀 더럽습니다. 저 안쪽에는 먼지 같은 것도 오래돼서 많이 쌓이고요. 그래서 약간 물걸레 있죠. 물걸레 같은 걸로 닦아주시고 뭐 큰 이물질 같은 거는 다 버려주시고 이렇게 하셔야지 방진 매트가 접착이 잘 됩니다. 먼지가 많은 경우에는 먼지나 습기가 많은 경우에는 방진 매트 잘 안 붙어요. 그리고 뒤쪽 핸들 같은 경우에는 저 안쪽에 공간이 제법 많습니다. 뭐 한 뼘 정도 되는데 저기서 발생하는 소음이 증폭이 돼서 올라오는 경우가 많습니다. 대부분 저렇습니다. 그리고 리어 휀다의 포인트는 저 부분에 있는 공간을 잡아주는 게 가장 큰 포인트라 생각하시고 작업을 진행하셨으면 좋겠네요. 자, 일단 이쪽부터 하나씩 작업을 해 보도록 하겠습니다. 작업하기 전에 요 고무를 탈거를 해서 아까 마감재를 뜯었는데 고무는 지금 탈거하는 부분이 안 나왔네요. 요 고무를 탈거를 하면 이렇게 까만 게 나옵니다. 까만 부틸, 뭐 골탕 뭐 이런 게 나오는데 이게 작업을 하시다가 옷에 묻으면 안 지워집니다. 옷 버리시는 거예요. 그래서 작업을 하실 때는 다시 요 고무 부분을 끼우시고 작업을 하시는 걸 추천드릴게요. 자, 그럼 요 방음지를 이제 커팅을 해야 되는데 일반적으로 방음지를 붙이기 전에 우리 후드 방음할 때 한번 보여드렸었는데 볼트나 키가 있던 부분을 저렇게 마킹을 해주시는 게 좋습니다. 그리고 방음지 커팅하는 방법 알려드릴게요. 뭐 기존에는 방음지를 좀 크게 이렇게 썰어서 작업을 하셨죠. 도어 방음할 때 보여드렸던 것처럼. 근데 펜다 같은 경우에는 굉장히 굴곡이 많기 때문에 작게 썰어야 돼요. 너무 크게 썰어버리면 굴곡 때문에 방음지가 접히는 경우가 있습니다. 그래서 이런 식으로 굉장히 작게, 뭐 성인 남자 한 반뼘보다 조금 더 크고 한 뼘보다는 좀 작게 이렇게 해서 커팅을 하시는 게 작업하기 편합니다. 물론 요 커팅하는 방법은 어느 정도 방짐 작업을 해보신 분들은 이렇게 커팅 안 하시고 크게 썰어서 작업하셔도 상관없습니다. 근데 이렇게 알려드리는 건 한 번도 안 해보신 분들, 그런 분들을 위해서 이렇게 하시면 작업 굉장히 편하거든요. 그런 분들을 위해서 이렇게 알려드리는 겁니다. 그리고 방진 매트를 가지고 와서 요 안쪽부터 붙여서 나올 겁니다. 그리고 저 안쪽까지 붙일 거고요. 요거는 뜯어서 조금씩 붙이시면 됩니다. 이건 뭐 특별한 기술이 없습니다. 그냥 위치만 잡는다는 생각으로 뭐 조금씩 뜯어서 뜩 붙이시면 돼요. 그죠? 그리고 지금 제가 트렁크 지금 스페어 타이어에 있는 안에 들어가 있는 상태입니다. 안에 들어가서 사실상 트렁크 안에 들어가서 저걸 붙이시는 거예요. 밖에서 붙이셔도 됩니다. 물론 팔이 기시거나 뭐 그런 분들은 붙이셔도 되는데 그렇게 하시면 허리가 아파요. 예, 계속 숙였다가 뭐 하시면 허리가 아픕니다. 저렇게 안에 들어가셔서 방음지 들고 들어가셔서 작업하시는 게 편합니다. 요거는 뭐 특별한 부분은 아니니까 그냥 보시면서 그냥 따라 마시면 됩니다. 그리고 뭐 덩치가 좀 크신 분들은 저 안에 뭐 못 들어가지 않을까라고 생각하시는데 제가 184에 90kg입니다. 사실 93kg예요. 예. 그래도 다 들어가십니다. 걱정 안 하셔도 됩니다. 트렁크만 안 닫으면 뭐 어지간히 뭐 덩치 있으신 분들도 충분히 다 할 수 있습니다. 그리고 아까 마킹 해놓은 부분 있죠. 저기 우리가 볼트나 키를 뽑았던 부분, 저런 부분을 제외하고는 나머지는 다 붙여주신다고 생각하시면 됩니다. 그리고 휀다 안쪽에도 붙여주시고요. 그리고 요거는 그냥 따라서 붙이시면 됩니다. 이 휀다를 보시면 이제 프론트 휀다와 다르게 반으로 나눠져 있어. 나눠져서 중간에 격벽 같은 게 있습니다. 격벽 안쪽에도 붙여 주셔야 돼요. 뭐 이렇게 마시면 일단은 메인 휀다의 방진 매트는 어느 정도 부착을 하신 거고, 남는 거는 그냥 계속 붙이시면 돼요. 지금 저렇게 커팅을 하셔서 작업을 하시면 방진 매트가 4장 정도 들어갑니다. 물론 저렇게 커팅을 안 하시고 방진 매트를 조금 작게 쓰고 싶다, 작게 사용하고 싶으시다 하시면
뭐 좀 더 크게 커팅을 하시면 매트가 들어가는 수량이 조금 작아집니다. 그래서 일반적인 승용차 같은 경우에는 보통 3장 반에서 4장 정도라고 보시면 돼요. 그리고 저렇게 쭉 계속 붙이시면 됩니다. 요거는 뭐 일단은 보여는 드릴게요. 좀 빠른 속도로 돌리겠지만. 자, 휀다를 그렇게 다 하셨다. 휀다는 이렇게 잘게 썰었죠. 근데 스페어 타에 있는 부분은 그렇게 잘게 써실 필요가 없습니다. 굴곡지 부분이 그렇게 많지 않기 때문에 지금 제가 커팅하는 거 보시고 요 정도, 이제 아까보다는 조금 넓게, 뭐 성인 남자 한 뼘 정도로 커팅을 하시면 돼요. 이렇게 하시면 충분합니다. 물론 이쪽 부분도 잘게 커팅 하셔서 하셔도 되는데, 그러면 너무 매트가 많이 들어가요. 매트 수량이 너무 많아지기 때문에, 겹치는 부분이 많기 때문에. 그리고 방진 매트를 겹쳐서 한다고 해서 안 되는 건 아닙니다. 방진 매트를 오히려 조금씩 겹쳐서 하시는 게 방진 효과는 더 뛰어납니다. 이런 식으로 커팅을 하시고, 요것도 뭐 크게 복잡한 부분이 아니기 때문에 나중에 조금 빠른 화면으로 돌릴게요. 한쪽 길게 붙이시고, 그리고 붙이실 때 주의하실 점은 저기 굴곡진 부분 있죠. 지금 제가 칼 있는 부분 지금 붙이고 커팅을 할 부분인데, 커팅을 하기 전에 저 부분 있죠. 지금 커팅하는 부분, 저 부분에 방진 매트가 뜨는 경우가 있습니다. 손으로 저 부분을 처음부터 눌러가면서 붙이셔야 돼요. 그렇게 안 하시면 나중에 방진 매트 밀착하는 작업을 또 해줄 건데, 그 작업할 때 조금 많이 문지르셔야 돼요. 처음에 위치 잡을 때부터 위치를 올바로 잡으시는 게 작업이 빠르고 편합니다. 이런 식으로 붙여주시고요. 길게 쭉쭉 붙여주시면 됩니다. 이거는. 그리고 커팅하고 남은 것들 있죠. 남은 것들은 빈 공간에 이렇게 메꿔주시면 끝입니다. 그리고 방음 작업 하실 때 뭐 방음지에 그 무늬까지 맞추고 뭐 그러신 분들 계시는데, 그럴 필요 없습니다. 그렇게 안 하셔도 방음 다 돼요. 그렇게 안 하셔도 됩니다. 자, 이렇게 하시면 방진 매트 부착하는 작업은 끝이고요. 그리고 방진 매트 부착을 할 때 완전히 밀착을 시켜야 된다고 말씀드렸죠. 밀착을 시킬 때 사용하는 게 바로 테니스공. 이거 써보셨죠? 뭐 후드 방음하실 때 아마 제가 보여드렸을 겁니다. 이게 가장 편합니다. 뭐 롤러도 사용해보고 저는 뭐 다 사용해봤지만은 테니스공이 가장 적은 힘으로 방진 매트를 완전 밀착할 수 있는 수단 중에 하나죠. 그리고 방진 매트가 완전히 밀착이 안 되면 진동을 잡는 성능이 떨어집니다. 방진 매트를 완전히 밀착해 주시는 게 가장 좋습니다. 그냥 방진 매트를 밀착 안 하시고 허공에 떠 있는 상태에서 차에 붙어 있으면 물론 효과가 완전히 없는 건 아닌데 효과가 굉장히 많이 떨어집니다. 조금 피곤하시더라도 방진 매트를 밀착하는 작업은 꼭 해주시기 바랍니다. 그리고 리어 핸들 같은 경우에는 흡음 작업도 해 주셔야 됩니다. 요 패드 같은 경우에는 제가 공장에서 따로 리어 휀다 방음하는 용으로 따로 주문을 해서 사용하는 거예요. 여기 혹시 필요하신 분들은 따로 뭐 연락을 주시면 판매는 가능하긴 한데, 일단 저도 뭐 그렇게 대량으로 갖고 와서 막 판매용으로 쓰는 게 아니라서 뭐 그렇습니다. 이렇게 흡음을 해주시는 게 좋습니다. 이런 식으로 붙여주시고, 리어 휀다 같은 경우에는 나중에 요 작업이 끝나고 나서 리어 휀다를 왜 이런 방식으로 작업하는지에 대한 총정리 겸 뭐 설명 이런 것도 쭉 해드리겠습니다. 그때 또 다시 들으시고요. 리어 휀다는 최소한 이 정도 이상은 해주셔야 어느 정도 효과를 볼 수가 있습니다. 물론 뭐 트렁크 방음한다고 해서 트렁크 바닥만 방음해서는 사실 뭐 그렇게 큰 효과를 못 보셨을 거예요. 기존에 방음하시는 분들도. 자, 이렇게 하시면 대부분 끝입니다. 근데 포인트는 요 안쪽에 공간에서 소리가 웅거리면서 밖으로 빠져나옵니다. 저는 갇혀있는 공간에서 소리가 들어가면서 소리가 증폭이 되는 거예요. 그래서 저 부분을
다 메꿔 주겠습니다. 요거는 스펀지 PU 폼 스펀지고요. 요거는 어디서 구하시냐면 뭐 네이버나 이런 데 검색하시면 계란판 스펀지 뭐 이렇게 검색하시면 됩니다. 그럼 요 파는 사람 굉장히 많습니다. 파시는 분들. 네, 저거는 제가 쓰는 거는 그거랑 같은 재질인데 계란판 모양으로 이제 무늬를 안 넣고 그냥 네모나게 그냥 원장으로 받아서 따로 재단 안 하고 원장으로 받아서 그냥 저는 저렇게 사용합니다. 근데 혹시나 굳이 뭐 저런 거를 사용을 안 하셔도 됩니다. 저 부분은 공간을 메꾸는 용이고요. 혹시 집에 보시면 이불 있죠. 뭐 덮고 자기는 조금 오래됐지만 그렇다고 버리기는 좀 아까운 뭐 그런 이불, 소미불 이런 거 있죠. 그런 거 잘라서 저 안에 다 채워 넣으시면 돼요. 저기는 공간을 채우는 목적이지 뭐 딱히 특별한 목적은 아닙니다. 소미불이나 뭐 목화솜, 베개 같은 거 오래된 거 있죠. 그런 거 안에 넣으셔도 아무 상관없습니다. 굳이 뭐 돈 들여서 저런 거 사실 필요 없어요. 뭐 공간 잡는 용이니까 아무거나 넣으시면 솜이나 뭐 오리털 파카 이런 거 있죠. 그런 거 오래된 거 안 입는 거 그런 거 안에 넣으셔도 아무 상관없습니다. 자, 이렇게 마시면 리어 휀다의 작업은 끝입니다. 쉽죠? 그리고 남는 거는 저기다 붙이시면 돼요. 리어 휀다는 공간이 굉장히 많기 때문에 이 정도 마시면 반대쪽도 동일하게 작업하시면 되고요. 그리고 이렇게 하시면 끝이고, 그리고 리어 휀다 방음에 대해 총 정리 한번 해드릴게요. 리어 휀다 방음의 포인트에 대해 좀 설명을 드릴게요. 그리고 일반인 분들이 리어 휀다 트렁크 방음을 했을 때 문제가 되는 부분, 실패를 하는 부분이 있어요. 그런 부분을 조금 설명을 드릴게요. 일단 뒤쪽만 보시면 이렇게 되어 있습니다. 바퀴가 있고요. 의자가 이렇게 있겠죠. 격벽이 있고 유리가 있고 뭐 이렇게 생겼습니다. 자, 이렇게 됐을 때 일반적으로 죄송합니다. 일반적으로 그런 분들이 계세요. 뒷바퀴 쪽 리어 휀다 방음을 한다고 하셔서 엉덩이 요 밑에, 뒷시트 밑에 요쪽에 스폰지 뭐 같은 거 좀 붙이시고 방음을 하시는 분이 계세요. 방음이 되던가요? 잘 안 됩니다. 여기 한다고 해서 방음이 되지 않아요. 왜 그러냐면 노면에서 발생하는 소음들이 다이렉트 들어오긴 들어와요. 들어오는데 여기 방음지 일단 흡음 스폰지 타입이나 뭐 인슐레이션 이런 거 붙이시는 분 계시죠? 인슐레이션 붙여봐야 뭐 1mm 이 정도밖에 안 됩니다. 근데 가장 중요한 건 뒷시트가 이렇게 있죠. 시트가 스폰지랑 가죽으로 된 아주 흡음 성능이 뛰어난 그런 이미 흡음 자재를 갖고 있는 거예요. 무슨 말 아시겠죠? 이렇게 갖고 있어요. 이게 뭐 보통 한 뼘 뭐 이 정도 한 뼘 넘죠. 뭐 어떻게 보면 150T예요. 150T 이상 되는 건데 거기다가 뭐 1mm, 뭐 2mm, 뭐 스펀지 타입이나 뭐 이런 거 추가한다고 해서 크게 의미는 없습니다. 요런 거 뭐 붙이셔서 뭐 효과를 보신 분이 계신지 모르겠지만 제가 했을 때는 크게 효과는 없어요. 차라리 여기는 부틸 방음지, 방진 매트를 붙이는 게 맞고요. 뭐 요렇게 하시는 분도 있기 때문에 이거 잠깐만 설명드린 겁니다. 그리고 보통 일반적으로 지금 동영상 보시는 분들은 운전을 하시는 분들이시죠. 운전하시는 분들은 사실상 뒤쪽에서 발생하는 소음이 크게 신경이 안 쓰일 수도 있습니다. 그런데 뭐 가족분들을 태우고 다니신다거나 사람을 많이 태우고 다니시는 분들은 이렇게 사람이 앉아 있으면 소리가 뒤쪽 선반에서 이렇게 넘어오는 소리가 있어요. 사실상 다이렉트로 넘어오는 소리는 그게 크지가 않습니다. 사실상 대부분 보면 탁 앉았을 때 뒤통수 있는 쪽 있죠. 머리 쪽 요쪽에서 소리가 굉장히 많이 넘어요. 자, 그럼 이게 무슨 소리냐면 지금 노면 소음도 있고 뭐 서스펜션에서 발생하는 이런 진동 소음도 있습니다. 근데 가는 노면 소음이 왜 이쪽으로 넘어오냐? 아까 영상 작업할 때 잠깐 보여드렸었죠. 이쪽 휀다 안쪽에 보시면 그림을 좀 다르게 그려드릴게요.
이렇게 타이어가 이렇게 있고요. 이렇게 있고 뭐 이렇게 생겼습니다. 타이어가 이렇게 있고요. 여기 트렁크에 스페어 타이어 있는 자리겠죠. 그리고 휀다가 이렇게 있고 중간에 이렇게 벽 같은 게 있었죠. 그리고 제가 스폰지를 요 안쪽에 있는 공간에다 다 채워 넣은 겁니다. 다 채워 넣어서 이쪽이 소음이 발생해서 여기서 증폭이 돼서 웅웅거리는 소음이 타고 넘어오는 거예요. 웅웅웅 하면서 이렇게 타고 들어오는 거예요. 프론트 휀다에서 발생하는 소음하고 리어 휀다에서 발생하는 소음하고 느낌이 굉장히 다릅니다. 리어 휀다에서 발생하는 소음은 굉장히 웅웅거리면서 들어와요, 소리가. 그렇기 때문에 제가 이쪽을 포인트를 주고 공간을 다 잡아버린 겁니다. 그런 소리가 증폭이 안 되게. 그리고 이 안쪽에 휀다, 이쪽은 방지 매트하고 기본 흡음만 해준 거고요. 그리고 이쪽에는 방지 매트만 제가 붙였었죠. 그 외에 그것만 하셔도 어느 정도 효과를 보실 수 있냐. 물론 이쪽에 흡음제 같이 하시는 게 더 좋긴 좋습니다. 좋긴 좋습니다만 방지 매트만 하셔도 크게 상관이 없다. 왜냐면은 지금 이렇게 철판이 떨리는 게 잡는 게 여기는 포인트입니다. 포인트. 철판 떨리는 거 한번 잡아주시고 스페어 타이어가 있죠. 스페어 타이어 무게가 또 있습니다. 무게가 있고 스페어 타이어 위에 뭐 스티로폴 같은 거 재질이 있고요. 그 위에 또 커버가 있죠. 요거만 해도 충분히 흡음이 됩니다. 실제로 여기서 발생하는 소음은 거의 없어요. 다 이쪽이나 요쪽에서 들어오는 소음이에요. 소음이 증폭돼서 부딪혀서 들어오는 거죠. 그러면 리어 휀다 방음의 포인트는 요쪽입니다. 요쪽에는 공간을 다 잡아주는 거예요. 그래야지 소리가 이쪽으로 증폭되면서 웅웅하면서 뒤쪽 선반을 타고 오는 소음을 최소화시킬 수가 있습니다. 간혹 보면 그런 분들도 계세요. 뒤쪽에서 트렁크에서 소음이 많이 난다고 해서, 그러니까 선반에서 소음이 나는 걸 어느 정도 느끼시는 분, 그런 분들이 요쪽 트렁크 이렇게 열어서, 이렇게 열리죠. 열어서 여기다가 방지 매트를 붙입니다. 여기다 붙여 효과는 있지만은 방음이라는 거는 가급적이면 원청을 잡아야 되는, 원청을 소리가 발생하는 포인트에 최대한 가깝게 하는 게 제일 좋습니다. 그죠? 뭐 물론 이렇게 하는 방음 같은 경우에는 뭐 우퍼나 오디오 작업을 하셨다. 그러면 우퍼의 진동 압 때문에 선반은 플라스틱이죠. 위에 쪽 플라스틱이나 플라스틱 떠는 소리가 나는 경우가 있어요. 그런 경우에는 이쪽에 방지 매트를 붙여서 선반에 강제적으로 무게를 줘서 잡는 경우가 있습니다. 그런 경우를 제외하고 일반적으로 운행을 하시는데 리어 휀다에서 타이어 소리가 웅웅거리는 소리 난다. 그러면 방금 제가 앞에 영상에서 작업했던 것처럼 이쪽에 잡으시고 공간을 좀 잡으시고 그 다음에 휠 안쪽에 흡음해 주시고 그렇게 하시면 충분합니다. 물론 프론트 휀다처럼 타이어를 탈거를 하셔서 이제 차량 외부에서 이렇게 작업을 하셔도 상관이 없습니다. 근데 이렇게만 작업하시면 웅웅거리는 소음은 크게 줄지는 않습니다. 웅웅거리는 소음을 잡는 게 리어 휀다 방음의 포인트입니다. 뭐 요 정도만 하시면 뭐 일반인 분들도 충분히 하실 수 있을 거라 생각이 드네요. 자, 오늘은 여기까지 하겠습니다. 감사합니다.